guys, this is Priyanka. Welcome to my lifestyle channel. Today topic వచ్చేసి IFB వారిది వాషింగ్ మిషన్ గురించి. సో ఇండియన్స్ బెస్ట్ ఆటోమేటిక్లీ వాషింగ్ మిషన్ IFB. సో ఆడవారికి ఎంతో ఉపయోగకరమైనది వాషింగ్ మిషన్ కదా, కాబట్టి దాని గురించి నేను ఎలాంటిది బాగుంటుందో బాగోదా అనేది నేను వివరించబోతున్నా. సో ప్లీజ్ వాచ్ ఇట్. ఒక షర్ట్ ఒక ప్యాంట్ వచ్చేసి 1 kg, 8 kgs అంటే ఒక షర్ట్ ఒక ప్యాంట్ వచ్చేసి ఒక జత, అలా 8 జతల వరకు వేసుకోండి. మినిమం వచ్చేసి ఏంటంటే లెవెలింగ్ వచ్చేసి వాటర్ లెవెల్ ఈ లైన్ అనేది చూసుకోవాలి. హైట్ ఈ లెవెల్ వరకు వాటర్ అనేది పడుతుంది. ఓకేనా? పవర్ ఆన్ చేసిన తర్వాత ఆప్షన్స్ వస్తాయి. ఇదిగోండి, మిక్స్డ్ డిలే అంటే డైలీ యూజ్ వారి బట్టలు ఏంటంటే ఆల్ మిక్స్డ్ డిలే అనేది యూజ్ చేసుకోవచ్చు. మినిమం చూపిస్తుంది చూడండి, 3.5 kg, 1000 RPM, 1 hour 32 minutes రన్నింగ్ అవుతుంది ఈ వాష్ వచ్చేసి. ఓకేనా? మినిమం 3 జతల కంటే ఎక్కువ వేయకూడదు ఈ ఆప్షన్. ప్లస్ ఇంకోటి ఏంటంటే ఈ ఆప్షన్ వచ్చేసి ఏంటంటే ఆల్ మిక్సింగ్ ఏమైనా యూజ్ చేసేసుకోండి, ప్రాబ్లం లేకుండా ఉంటుంది. కాటన్ అంటే డైలీ యూజ్ వేర్ బట్టలు ఏంటంటే కాటన్లో వేసేసుకోవచ్చు. డైలీ యూజ్ వేర్ అంటే మనం ఆల్ మిక్సింగ్ ఓన్లీ కాటన్ అంటే కాటన్కి సంబంధించింది అయితే కాదు. ఈ వాష్ వచ్చేసి 8 kgs వరకు వేసుకోవచ్చు. 1000 RPMతో రన్నింగ్ అవుతుంది. కట్టుగా 2 hours 58 minutes రన్నింగ్ అవుతుంది. దగ్గర 3 hours రన్నింగ్ అవుతుంది. బేబీ వేర్ అంటే చిన్నపిల్లల బట్టలు అనేది ఇందులో వేసేసుకోండి, ప్రాబ్లం లేకుండా ఉంటుంది బేబీ వేర్. పవర్ స్టీమ్ అనేది ఏంటంటే ఈ బ్యాక్టీరియా అనేది రాకుండా ఉండడానికి అనేసి పవర్ స్టీమ్లో వేసుకుంటారు. కొంచెం తక్కువ లోడ్ ఉంటే రీఫ్రెష్మెంట్స్లో వేసేసుకోండి, ప్రాబ్లం లేకుండా ఉంటుంది. ఓకేనా? కాటన్ ఈకో ప్లస్ ఏంటంటే ఎక్కువ మురుకున్న బట్టలు అనేది ఇందులో వేసుకుంటాం. ప్లస్ ఇంకో పాయింట్ ఏంటంటే కాటన్ ఈకో ప్లస్లో ఏంటంటే బెడ్షీట్లు వేసుకుంటే బెనిఫిట్. మినిమం ఇలాంటివి ఉన్నాయి కదా, ఇలాంటివి అంటే మినిమం 2 వేసుకోవచ్చు, ప్రాబ్లం లేకుండా. ఇలాంటివి అయితే 2 వేసుకోండి. క్రెడిల్ వాష్ అంటే శారీస్కి చెమ్కీలు కానీ షారోన్ షర్ట్లకి చెమ్కీలు అలాంటివి ఏమైనా ఉంటే క్రెడిల్ వాష్లో వేసుకోండి. అంటే షర్ట్లు కానీ శారీస్ కానీ చెమ్కీలు ఉంటాయి కదండి, అలాంటివి ఏమైనా ఉంటే ఇందులో వేసేసుకోండి. టప్ క్లీనింగ్ అనేది ఏంటంటే డీస్కేలింగ్ అనేది యూజ్ చేసుకోవాలి. నేను ప్యాకెట్స్ చూపించాను, ఆ ప్యాకెట్స్ ఎవరీ ఎంటీ వర్క్స్ అండి. ఈ ప్యాకెట్స్ అనేది యూజ్ చేసుకుంటే స్పిన్ అనేది ఏంటంటే బకెట్లో నానబెట్టుకున్న బట్టలు ఏమైనా ఉన్నాయనుకోండి, రిన్స్ అండ్ స్పిన్లో పెట్టుకోవాలి. మళ్ళీ ఆప్షన్ అనేది ఇక్కడ సెలెక్షన్ చేసుకోవాలి. వేస్టేజ్ రిన్స్, టైం సేవ్, రీస్టార్ట్ అనేది ఏంటంటే మనకి ఈ టైంకి వాటర్ వస్తాయి, ఈ టైంకి కంటిలేషన్ చేసుకోవాలి. 1 time 2 times అనేది ఉంటుంది. టైం సేవ్ ఇది ఏంటంటే ఎక్స్ట్రా రిన్స్ అంటే సెలెక్షన్ చేసుకోవాలి కంపల్సరీ. మనకేంటంటే ఈ ఆప్షన్ వచ్చేసి ఓన్లీ స్పిన్ వస్తుంది. మనం ఇలా వచ్చేసి ఈ సెలెక్షన్ చేస్తే కంపల్సరీగా ఎక్స్ప్రెస్ వాష్ 1 time అంటే జాడిచ్చేస్తుంది, బాగా జాడిచ్చి స్పిన్ చేసి డ్రై చేసి ఇచ్చేస్తుంది. ఉలెన్స్ అంటే షటర్స్, ఉలెన్ దుస్తువులు. యాంటీ ఎలర్జీ అంటే ఇంకు మరకలు కానీ పేషెంట్ బట్టలు కానీ కాఫీ మరకలు కానీ అలాంటివి ఏమైనా ఉంటే యాంటీ ఎలర్జీలో వేసేసుకోండి. బల్కీ అనేది ఏంటంటే బెడ్షీట్లకు సంబంధించింది. మినిమం ఏంటంటే ఇందులో 2 kgs వరకే వేసుకోవాలి. మ్యాక్సిమం ఏంటంటే మనకి దగ్గర మనకి బెడ్షీట్లు అంటే వెయిట్ ఎక్కువ ఉంటాయి కాబట్టి మనకి ఏంటంటే ఇందులో వేసుకుంటే బెనిఫిట్. ప్లస్ ఇంకోటి ఏంటంటే ఇది బల్కీ అనేది ఏంటంటే డోర్ కర్టన్స్ కానీ మ్యాట్స్ కానీ వేసుకుంటే మీకు బెనిఫిట్. ఓకేనా? సింథటిక్స్ అంటే సిల్క్ శారీస్ కానీ వర్క్ శారీస్ కానీ అలాంటివి ఏమైనా ఉంటే మాత్రం సింథటిక్స్లో వేసేసుకోండి. ఓకేనా? ఎక్స్ప్రెస్ వాష్ అంటే ఎమర్జెన్సీ, ఒక జత ఉన్నాయి, మనం ఇమీడియట్లీగా ఆఫీస్కి వెళ్ళాలి, తొందరగా అయిపోవాలి అనుకుంటే మినిమం 15 నిమిషాల్లో అయిపోతుంది. ఈ సైడ్ వచ్చేసి మిడిల్ వచ్చేసి కంఫర్ట్ కానీ ఏరియల్ మ్యాటిక్ అలాంటిది ఏమైనా పెట్టుకోవాలనుకుంటే మిడిల్ స్మెల్ గురించి. ఇది వచ్చేసి లిక్విడ్ వేసుకోవడానికి. డైరెక్ట్ వచ్చేసి సర్ఫ్ అనేది యూజ్ చేయమండి. సర్ఫ్ అంటే సున్నంతో పేరుకుంటుంది కదా, లోన పేరపోయే ఛాన్సెస్ ఉంది. లిక్విడ్ యూజ్ చేసుకుంటేనే బెనిఫిట్ మనకి. ఇది వచ్చేసి ఏంటంటే కాయిన్ డ్రాప్ ఆఫ్ చేసి మిడిల్ వచ్చేసి కాయిన్ డ్రాప్, చిన్న గిన్నె ఒకటి. కాయిన్స్ కానీ అలాంటివి ఏమైనా ఉంటే ఇందులో వచ్చేస్తాయి, ప్రాబ్లం లేదు. ఆప్షన్ సెలెక్షన్ చేసుకున్న తర్వాత అంటే ఆప్షన్ అనేది వెతుక్కున్న తర్వాత అంటే ఏ మోడ్లో పెట్టుకోవాలంటే ఆ మోడ్లో పెట్టుకున్న తర్వాత ఇది వచ్చే స్టార్ట్ బటన్. ఓకేనా?
ఆప్షన్ బట్టి మనకి టైమింగ్ వచ్చేస్తుంది, ప్రాబ్లం లేకుండా ఉంటుంది. ప్లస్ టెంపరేచర్, హాట్ వాటర్ మనకి ఎంత హాట్ వాటర్ కావాలో అంతే వస్తుంది, అంత మించి ఎక్కువ అనేది రాదు. అంటే ఆప్షన్ బట్టి టెంపరేచర్ అనేది వచ్చేస్తుంది. ఇంకేంటంటే మనకి ఏంటంటే టైంని బట్టి క్లిక్ చేసుకోవాలి, సెలెక్ట్ ఇటు. స్టెప్లైజర్ అనేది ఏంటంటే మనకి హై వోల్టేజ్ లో వోల్టేజ్కి సంబంధించింది. హై వోల్టేజ్ లో వోల్టేజ్ ఏంటంటే ఈ మోడల్కి వచ్చేసి మినిమం 220 నుంచి 240 వోల్టేజ్ రావాలి. అంత మించి హెవీ అనేది వస్తే మాత్రం కంపల్సరీగా స్టెబిలైజర్ అనేది పెట్టుకోవాలి. ఒకవేళ స్టెబిలైజర్ అనేది లేకపోతే ఈ బోర్డ్ అనేది ఉంది కదా, ఈ బోర్డ్ అనేది ఖరాబ్ అయ్యే ఛాన్సెస్ ఉంది, మిషన్ లైఫ్ అనేది రాదు. ఓకేనా. ప్లస్ ఇంకోటి ఏంటంటే ఈ మోడల్కి వచ్చేసి ఫిల్టర్ కూడా ఉంటుంది. అంటే ఇన్బుల్ట్ వచ్చేసి ఫ్రీ వాష్కి ఫిల్టర్ ఉంటుంది, అంటే అది మెయిన్ వాష్కి అనేది రాదు. ఎందుకంటే బ్యాక్ సైడ్ ఫిల్టర్ అనేది పెట్టుకుంటే బోర్ వాటర్, సాల్ట్ వాటర్, మంజీరా వాటర్ అయినా కానీ ప్రాబ్లం లేకుండా ఉంటుంది. ఎవ్రీ 15 days వన్ ప్యాకెట్ డీస్కేలింగ్ అనేది యూజ్ చేసుకున్నా ప్రాబ్లం లేకుండా ఉంటుంది. మిషన్ లైఫ్ అనేది బాగా వస్తుంది. ఇంకంతేనండి. నా ఛానల్ కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.